আমারে এক প্রশ্ন করা অইছে, আজকেউ প্রশ্ন করা অইছে, অউ এলাকা থাকি মোবাইলো। আজানর বাদে অউ যে একগুরুয়ে দুরুদ শরীফ পড়ইন, আজানর আগে পড়ইন না নি একগুরুয়ে? তো ইটা আমরার ইতাত আইছে না, আমরার ইতাত আইছে না তো। ইটা জায়েজ কি নাজায়েজ? তো আমি তানে কইলাম, "বা, তুমি তো আছিরখাল এরিয়া থাকি প্রশ্ন করছো, আমি বিকালে আছিরখাল যাইমু, আল্লায় যুদি বাঁচাই রাখইন, আমি অগু মাকিত কইলিমু, তুমি হুনিলিও।" অউ জুয়াব দিয়ার। আমরার হানফি মাযহাবর এক কিতাব, ফেকার কিতাবর নাম অইলো আলমগিরি। অউ আলমগিরির এবারত অইলো, আলমগিরি আপনারার মাদ্রাসাত আছে, ইখান আমার আতর পড়া আছে, চিন দেওয়া আছে। تكره الصلاة عليه অথবা على النبي صلى الله عليه وسلم في سبعة مواضع। সাত জাগাত, খুব খেয়াল রাখবা, ইটা আজকে শিক্ষা দরকার আমরার। সাত জাগাত দুরুদ শরীফ পড়া মকরু। কয় জাগাত? আরো জোরে কউক্কা, কয় জাগাত? সাত জাগাত। تكره الصلاة عليه বা على النبي صلى الله عليه وسلم في سبعة مواضع। সাত জাগাত দুরুদ শরীফ পড়া, জোরে কও, পড়া। আরো জোরে, পড়া। লাইভ অর্থ, আরো জোরে। আর ই প্রশ্নর জুয়াব ইউটিউবো যাইন গেলে দেখবা, আমি ইগুর জুয়াব দিছি। করোনা যখন আইছিল, তখন আমি ইগুর জুয়াব দিছি। প্রশ্ন করা অইছিল লন্ডন আমারে, আমি লাইভো জুয়াব দিছি। নাম্বার 1, অউ সাত জাগা ছাড়া দুরুদ শরীফ পড়া সব জাগাত জায়েজ। জোরে কউক্কা আলহামদুলিল্লাহ। এখন পয়েন্ট যেটা অইলো, 1 নম্বর অইলো الجماع, স্বামী স্ত্রীয়ে যখন মিলন করইন শরীয়তর ভিত্তি বা জায়েজ অবস্থায়, অউ সময় দুরুদ শরীফ পড়া মকরু। বুঝাইতাম পারছি নি? ইগুর ব্যাখ্যা দিয়ার না। স্বামী স্ত্রী মিলন অবস্থায় দুরুদ শরীফ পড়া অইলো মকরু, নাম্বার 1। 2 নম্বর অইলো وحاجة الإنسان, পসরাব পায়খানা অইলো মুমিন ইনসানর হাজত, প্রয়োজনীয় জিনিস। অউ পসরাব وحاجة الإنسان, আলমগিরির এবারত। অউ পসরাব পায়খানার অবস্থায় গিয়া দুরুদ শরীফ পড়া অইলো মকরু। কয় জাগাত? দুই জাগাত। وشهرة المبيع, মাবিঅ বা মুবিঅ দুই করি পড়তা পারবা। বাজারো গেছইন গরু বেচাত, ছাগল বেচাত, কদু বেচাত, মুরুগ বেচাত, অর্থাৎ বেচা কিনার সময় দুরুদ শরীফ পড়া অইলো 3 নম্বর গেল। والعصرة, আসরা অর্থ জানো নি? আইন সিন রে তে। আমরার দেশো আছাড় খাইন না নি? অউ আছাড় খাওয়া অইলো আসরা। যেইন আছাড় খাইয়া কইতায় নি, আসসালাতু আলান নবী বা সাল্লাল্লাহু আলাইহি, কইবা, "ও মাই গো" বা "আল্লাহু আকবার", অতা কিছু কইবায়। আছাড় খাইয়া পড়ার বাদে আমরার বেশিরভাগ মানষর মায়া তো মার লাগি, এরলাগি আমরা কই, "ও মাই গো", না নি? ইনো কইতায় নি, "আল্লাহুম্মা সাল্লি আলা মুহাম্মদ, ইয়া রাসূলুল্লাহ, আপনার নামে খাইছি।" না। والعصرة, আছাড় খাইয়া যখন আপনে পড়বা, সিলেটি ভাষায় কইয়ার, বা আপনে যখন গিরি যাইবা উর্দুতে, যখন আপনে মাটিত পড়ি যাইবা বা উষ্টা খাইবা, আরো সিলেটি ভাষায় উষ্টা নানি? উষ্টা খাইবা, তখন দুরুদ শরীফ পড়া অইলো মকরু। কয়টা অইলো? গনো। والتعجب, আচানক কুনু শব্দ শুনার লগে লগে আমরা পড়ি আলহামদুলিল্লাহ, নায় সুবহানাল্লাহ, নায় পড়ি ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। আমরা হুনলাম, যেমন আমি একটু আগে পাইলাম, একটু আগে জানলাম, আমার বাউয়েতে বনো আছইন, অউ মাত্র প্লেনে আমরারে অনো লইয়া আইছে ফ্রান্স থাকি, জোরে কও না সুবহানাল্লাহ। নিচতলাত একটা রুম দিছইন অজুখানা সহ, দুতলাত একটা রুম দিছইন মুজিব সেন্টার নামে, তিনতলাত তিনটা রুম দিছইন। এখন আমরা কিতা কইতাম? আলহামদুলিল্লাহ কইতাম পারি, সুবহানাল্লাহ কইতাম পারি, আমরা কইতাম নি আল্লাহুম্মা সাল্লি আলা মুহাম্মদ? অউ তাজ্জুবর খবর যখন আমরা শুনমু, কুনু মরার খবর হুনমু, আমরা পড়িমু ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। অউ জাগাত কিতা অইলো? দুরুদ শরীফ পড়া মকরু। এর বাদরটা অইলো, মনো আছে নি কয়টা? মাশাআল্লাহ। ওয়াজ্জাবহ। অউ ফার্স্ট অইলো। ওয়াজ্জাবহ। গরু যখন জবো করতায় কইতায় নি, "আল্লাহুম্মা সাল্লি আলা মুহাম্মাদ" বা অথবা "ইয়া নবী, সালাম আলাইকা", ইটা না, ইনো পড়িতে বিসমিল্লাহি, আল্লাহু আকবার। 6 নম্বর অইলো। 7 নম্বর অইলো আল উতাস, হাই দেওয়া, হাঁচি দেওয়া। হাঁচি এখন আমরা কই না, "আলহামদুলিল্লাহ, ইয়ারহামুকাল্লাহ, জাযাকাল্লাহ, ইয়াহদিকুমুল্লাহ", ইটা অইলো হিকইন যেন আপনারা। অউ সাত জাগাত দুরূদ শরীফ পড়া অইলো মকরু। কয় জাগাত? সাত জাগাত। এই সাত জাগা ব্যতীত সব জাগাত দুরূদ শরীফ পড়া জায়েজ। এখন আজানর আগে হাদিস শরীফও আমরা পাইছি, আমি মসলা দিয়ার এবং জিম্মাদারি সহকারে দিয়ার, ফতোয়া দিয়ার। হাদিস শরীফও আমরা পাইছি, রাসূলুল্লাহ ফরমাইছইন, আজান যখন শেষ হয় তখন আল্লাহুম্মা রাব্বা হাযিহিদ দাওয়াতিত তাম্মা দোয়া পড়ার আগে সাল্লু আলাইয়া, ই দোয়ার আগে সাল্লু, তোমরা আমার উপরে দুরূদ শরীফ পড়ো। তো আমার উস্তাদ, আমরার উস্তাদ শেখুল হাদিস মরহুম মগফুর মুহাদ্দিস সাব কিবলা হুজুরে ফরমাইছইন, অলা অইবো ইজি, যেমন আজানর শেষর অংশ অইলো না নি, কিতা, আশহাদু আল্লা ইলাহা ইল্লাল্লাহ, না নি? পয়লা অইলো আল্লাহু আকবার, আল্লাহু আকবার, লেন দি পড়িবায়। আশহাদু আল্লা দুইবার। আচ্ছা, আওয়াজ করমু। আওয়াজ সামনে করি দিও, করিলিমু। আজান খান থাকি আইলে, হুনিলতায় তো আইজ। হুনিলাও আইজ। আশহাদু আল্লা ইলাহা ইল্লাল্লাহ। আজকাল তো ফ্যাশন অইগেছে, ওয়াইজ অকলে এই আজান দেইন। কিতাবে আসর অক্ত তোর ঘরো ফুয়া অইগেলো নি? আজান দেস যে? তাহাজ্জুদর সময় আজান দে মাকিত। তে হুজুর আজানটা দিলা কেউ? হে কয়, তে দিলাই আর কইয়া দিলা। আর বইয়া আজান অইলো উবাইয়া, হেদে বইয়া। আশহাদু আন্না মুহাম্মাদার রাসূলুল্লাহ, হাইয়া আলাস সালাহ, হাইয়া আলাল ফালাহ। বাদে আল্লাহু আকবার, আল্লাহু আকবার, লা ইলাহা ইল্লাল্লাহ। হুজুরে আমরারে হিকাইছইন, লা ইলাহা ইল্লাল্লাহর লগে কইবা, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। আল্লাহুম্মা রাব্বা হাযিহিদ দাওয়াতিত তাম্মা ওয়াস সালাতিল কাইমা ইলা আখিরিদ দোয়া। তো দুরূদ শরীফ পড়া অইগেলো, দোয়াও অইগেলো। রাসূলুল্লায় ফরমাইন, আজানর বাদে যেইন দোয়া করিলাইছইন, আলহামদুলিল্লাহ, এইনই জন্নতি। এখন জন্নতি। এখন এইন আত তুলিয়া করতায় না ছাড়িয়া কইতায়, যারা আত তুলইন না, তারার পীর সাব আশরাফ আলী থানভী, তান লকব আছিল হাকিমুল উম্মত। তাইন তান কিতাবো লেখছইন যে اذان کے بعد ہاتھ اٹھا کر دعا کرنا مسنون ہے۔ জুরে কও সুবহানাল্লাহ। আর এক দরকার নাই। এরলাগি এখন পয়েন্ট অইলো যে সুন্নত অইলো যে আজানর বাদে কাবলা দোয়া, বাদাল আজান কাবলা দোয়া, আজানর পরে দোয়ার আগে দুরূদ শরীফ পড়া, অগু অইলো রাসূলুল্লায় আমরারে শুনাইয়া হিকাইয়া গেছইন। কও না সুবহানাল্লাহ। যদি কেউ আগে, অউ আইউক্কা আমার পয়েন্ট, যারা আগে পড়ইন, তারারে আপনে নাজাইজ কইতা পারতা না, কারণ সাত জাগার ভিতরে ই জাগা পড়ে না। অতএব আপনে বেশ থাকি বেশ কইতা পারইন যে বেদাতে হাসানা, উত্তম বেদাত। এর উপরে নাজাইজ ফতোয়া দেওয়ার ক্ষমতা কুনু মানুষ দুনিয়ার জমিনো পয়দা লইছইন না, আর পয়দা অইতো নায়। আমি বুঝাইতাম পারছি নি? এরলাগি মুহতারাম হাজিরিনে কেরাম, আজানর বাদে আপনার আমরা পয়লা আজান দোয়ার আগে দুরূদ শরীফ পড়ইন, যেন আল্লাহুম্মা সাল্লি আলা মুহাম্মদ কইলেও দুরূদ শরীফ অইযায়, বা সাল্লাল্লাহু আলাইকা কইলে অইযায়। এর বাদে দোয়া করইন যেন, হাত তুলি দোয়া করইন যেন। কারণ খানায়ে কাবা, আমার পয়েন্ট আইয়ার। এরলাগি আমরার উচিত অইলো যে জানিয়া বুঝিয়া ফতোয়া দেওয়া। কারণ হযরত আলী থাকি, হযরত আলী রাদিয়াল্লাহু তাআলা আনহু থাকি রওয়ায়াত আছে রে ভাই, আনা বুঝিয়া যে মানষে ফতোয়া দিবা, দুজখর কাঞ্চি দি কিয়ামতর ময়দানো জিফরাত ধরি জিফরা কাটা অইবো। বুখারী শরীফর রওয়ায়াত, "من أفتى بغير علم", যদি ইলিম ছাড়া কুনু মানষে ফতোয়া দেয় যে হে নিজেও গুমরা অয়, যারা হুনইন এরারেও গুমরা বানায়। এরলাগি মুসলিম শরীফর এক হাদিস, وعن أبي هريرة رضي الله تعالى عنه قال: قال رسول الله صلى الله عليه وسلم: يكون في آخر الزمان دجالون كذابون يأتونكم من الأحاديث بما لم تسمعوا أنتم ولا آباؤكم، فإياكم وإياهم لا يضلونكم ولا يفتنونكم. رواه مسلم. আমার সাব কিবলায় বয়ান করতা, আর রাসূলুল্লাহ আইজ থাকি 1400 বৎসর আগে ফতোয়া দিয়া গেছইন যে يكون في آخر الزمان دجالون كذابون। আখেরি জমানাত, এখন আমরা আখেরি জমানাত, আখেরি জমানাত এক গুরু আমার উম্মত অইবা মিথ্যাবাদী দাজ্জাল। দাজ্জালুনা কাজ্জাবুনার মানে অইলো হকরে জাহির করতো নায়, নাহকরে জাহির করবো। হকরে লুকাইবো, নাহক জাহির করবো। এগুলোর নাম দাজ্জালুনা কাজ্জাবুনা। মিশকাত শরীফে হাদিস আছে, দেখিলেন যেন। يأتونكم من الأحاديث, আপনার কাছে এমন এমন শব্দ কইবো, এমন এমন হাদিস কইবো, এমন এমন বাক্য কইবো, যেটা আপনেও হুনছইন না, আপনার বাপ-দাদায়ও হুনছইন না। يأتونكم من الأحاديث بما لم تسمعوا, যেটা তুমিও হুনছো না, ولا أنتم ولا آباؤكم, তুমার বাপ-দাদায়ও হুনছইন না। যখন ইলা ফতোয়া দিবো, فإياكم وإياهم, এরার কান্দাত যাইও না, কথাও হুনিও না। যদি তারার কথা না হুনো, কান্দাত যাও না, তে তুমারে দলিল নষ্ট করতো পারতো নায়, ফিতনার মাঝে ফালাইতো পারতো নায়, কুনু মুসিবতও তুমার অইতো নায়। আর হকল বানো যদি গিয়া মুখ লাগাও, তে তো বেড়া লাগবায়ও। এর লাগি সকল বানো দুধ লাগাইন না, দুধ খাইন এক গাই দুধ। রাসূলুল্লাহ ফরমান, "فإياكم وإياهم لا يضلونكم ولا يفتنونكم"، رواه مسلم। ই সমস্ত কথা যখন তুমি তাইন হুনবায়, হুনার লগে লগে এর কান্দাতও যাইও না, তার ওয়াজও হুনিও না। যদি হুনো তে তুমি তাইনও গুমরা অইবায় এবং হেও গুমরা অইবো, তুমাতানরেও গুমরা বানাইয়া জাহান্নামো লইয়া যাইবো। আল্লাহুম্মা, জোরে।